హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మేసీ ఫెర్గుసన్ 241 టీఏ బండి అనమాట. 1,50,000 కన్నా తక్కువ ప్రైస్కి అయితే వస్తుంది. ఇంకా చాలా తక్కువ ప్రైస్కి అయితే వస్తుంది అనమాట. వీడియో మొత్తం చూడండి. లాస్ట్ ఫైనల్ ప్రైస్ ఎంత ఉందో కూడా చెప్తాను కాబట్టి ఎక్కడ మిస్ కాకుండా చూడండి. తగ్గిలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఓనర్ అయితే 1,20,000 అయితే చెప్పారు. అంటే ఈ అమౌంట్ కన్నా చాలా వరకు తగ్గించే అవకాశం కూడా అయితే ఉంటుంది. మాట్లాడుకున్న వాళ్ళు ఈ వీడియో అయితే వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో మొత్తం చూసినాక వెహికల్ నచ్చితే చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి. అన్న మాకు ఓన్లీ అగ్రికల్చర్కే కావాలి, వేరే పర్పస్కి అవసరం లేదు, అగ్రికల్చర్కి ఉంటే చాలు, తక్కువ ధరలో ఉంటే చూడండి అని అడిగే వాళ్ళు ఎవరైనా ఉన్నా సరే వీడియో మొత్తం చూడండి. వీడియో మొత్తం చూసినాక వెళ్ళి చెక్ చేసుకోండి. వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను. కొత్త వాళ్ళు చూస్తున్నారా, వెంటనే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ కూడా మీ ముందుకు అయితే వస్తుంటాయి అనమాట. కొత్త వెహికల్స్ వస్తుంటాయి, పాత వెహికల్స్ వస్తుంటాయి అనమాట. మీకు నచ్చిన వెహికల్ అనేది మీ ముందుకు తీసుకురావడానికి అయితే ట్రై చేస్తున్నాను. అలాగే మీకు కావాల్సిన ఎంత ప్రైజ్లో కూడా కావాలనుకున్నా సరే మన ఛానల్ అయితే తీసుకొస్తుంటాను అనమాట. అంటే మీకు ఎంత ప్రైజ్లో కావాలనుకున్నా సరే మన ఛానల్లో వీడియోస్ అనేది వస్తుంటాయి కాబట్టి అవన్నీ మిస్ కాకుండా చూడడానికి అయితే ట్రై చేయండి. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఈరోజు మేసీ ఫెర్గుసన్ 241 డిఐ బండి అనమాట. 2004లో ఈ యొక్క వెహికల్ అయితే తీసుకున్నారనమాట. ఆల్మోస్ట్ 19 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 19 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది. వెహికల్ అయితే రిపేర్ అయితే ఏమి లేదని అయితే చెప్తున్నారనమాట. హెచ్పి చూసుకుంటే 42 హెచ్పి అయితే వస్తుందన్నమాట. వెహికల్ వచ్చేసి 42 హెచ్పి అయితే ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. అలాగే టైర్స్ చూసుకుంటే మనకి 30% దాకా అయితే ఉన్నాయన్నమాట. ఫ్రంట్ అండ్ బ్యాక్ టైర్స్ వచ్చేసి 30% దాకా అయితే టైర్స్ అయితే ఉన్నాయని అయితే చెప్తున్నారు. టైర్స్ అయితే కొద్దిగా ఓకే అనమాట. అంటే రన్నింగ్ అయితే చేసుకోవచ్చు, కొన్ని రోజుల పాటు అయితే రన్నింగ్ అయితే చేసుకోవచ్చు అని అయితే చెప్తున్నారు. వచ్చేది ఇంకా వర్షాకాలం కాబట్టి చాలామంది రైతులు అయితే అడుగుతున్నారు అనమాట. అన్న తక్కువ ప్రైజ్లో ఉంటే చెప్పన్నా, మాకు ఒక మంచి వ్యవసాయానికి ఉపయోగపడే వెహికల్ ఉంటే చెప్పన్నా అని అయితే అడుగుతున్నా అనమాట. నేను చేసే ప్రతి ఒక వీడియో మిస్ కాకుండా చూస్తుంటే మీకు ఇంకా ఫ్యూచర్లో వస్తూ ఉంటాయి అనమాట. ఏంటంటే చాలామంది అయితే అమ్ముతుంటారు, అలాగే చాలామంది కొనడానికి అయితే ట్రై చేస్తున్నారు కాబట్టి చెప్తున్నాను అనమాట. ఈ యొక్క వెహికల్ వచ్చేసి మనకి 1,20,000 అయితే ఓనర్ అయితే చెప్తున్నారు. 1,20,000 అనమాట. ఫిక్స్ అమౌంట్ అయితే కాదు, మాట్లాడుకుంటే చాలా వరకు తగ్గించే అవకాశం కూడా అయితే ఉంటుంది. కానీ ఓనర్ అయితే 1,10,000 అయితే లాస్ట్ ఫైనల్ ప్రైస్కి అయితే ఇస్తామని అయితే చెప్తున్నారన్నమాట. అది కూడా మీరు మాట్లాడుకునే దాన్ని బట్టి అయితే ఉంటుంది. ఇంకా లాస్ట్ ఏమన్నా తగ్గించే అవకాశం కూడా అయితే ఉంటుందా లేదా అనేది మీరు వెళ్ళి ఓనర్తో మాట్లాడుకునే దాన్ని బట్టి అయితే ఉంటుందన్నమాట. పేపర్స్ అయితే ఉన్నాయా లేవా అని అయితే చెప్పలేను. ఎందుకంటే పేపర్స్ వెహికల్ తీసుకొని అప్పుడు 19 సంవత్సరాలు అయితే అవుతుంది కాబట్టి పేపర్స్ అయితే అయిపోయి ఉంటాయి. ఒకవేళ దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. వ్యవసాయానికి అనుకుంటే పేపర్స్ అవసరం అయితే లేదనమాట. ఎందుకంటే లోకల్లోనే తిరుగుతాం కాబట్టి వ్యవసాయానికే కాబట్టి పెద్దగా పట్టించుకునే అవసరం అయితే లేదని అయితే నేను అనుకుంటున్నాను. ఎవరైనా వ్యవసాయానికి అయితే తీసుకోవడానికి అయితే ట్రై చేయండి. పేపర్స్ ఉంటే మీరు కమర్షియల్గా కూడా అయితే యూజ్ చేసుకోవచ్చు అనమాట. అది మీరు పేపర్స్ గురించి మాట్లాడుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. లాస్ట్ ఫైనల్ ప్రైస్ వచ్చేసి ఓనర్ చెప్తున్నారు 1,10,000 అయితే చెప్తున్నారు. దీనికి ఇంకా కొద్ది తగ్గించి తీసుకోవాలనుకున్న వాళ్ళు ఓనర్తో మాట్లాడి కూర్చొని మాట్లాడుకుంటే తగ్గించే అవకాశం కూడా అయితే ఉంటుందన్నమాట. వెహికల్ వచ్చేసి ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ ఉప్పలపాడు అనే మండలంలో అయితే ఉందన్నమాట. గుంటూరు డిస్టిక్లో ఉన్న వాళ్ళైతే వెళ్ళండి, చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి ట్రై చేయండి. గుంటూరు సరౌండింగ్లో ఎక్కడన్నా తీసుకోవాలనుకున్న వాళ్ళు ఓనర్తో మాట్లాడడానికి అయితే ట్రై చేయండి. వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది. ఓకే నా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. ఇంకా నెక్స్ట్ వీడియోకి వెళ్తే అందరికీ జై హింద్.